আসসালামু আলাইকুম ও আদাব। সিলেটর আঞ্চলিক ভাষায় বাংলা ভিউ রাইতকুর খবরো হকলরে স্বাগত জানাইয়ার, লগে আছি আমি আন্নামা চৌধুরী। পয়লাউ হুনিলউক্কা খবরর শিরোনাম। চীনরে বাদ দিয়া শেষ পর্যন্ত সিদ্ধান্ত অইছে এডিবির টেকায় অইবো সিলেট ঢাকা চাইর লাইনর সড়কর কাম। দশম মৃত্যুবার্ষিকীত নানা জাতর কর্মসূচি পালন করিয়া মনো করা অইছে সাবেক অর্থ ও পরিকল্পনা মন্ত্রী এম সাইফুর রহমানরে। ফেঞ্চুগঞ্জো ক্লাসমেটর কিল খাইয়া মরি গেছইন এক ছাত্র। কিল মাররা ফুয়ারে পুলিশে ধরিয়া নিছে থানাত। স্বেচ্ছাসেবক লীগর কেন্দ্রীয় সাধারণ সম্পাদক পঙ্কজ দেবনাথরে লইয়া ফেসবুকো বদনাম করার অভিযোগে সিলেটো জিডি অইছে। সিলেটর ফেঞ্চুগঞ্জ বাঁশ দিয়া আটকাইয়া রাখা অইছে রেল লাইন। যেছা সময় অ্যাক্সিডেন্টর ডর ডরাইরা এলাকার মাইনষে। জুড়ী উপজেলা কমপ্লেক্সর ভিতরে মডেল মসজিদ বানানির দাবি লইয়া স্মারকলিপি দেওয়া অইছে পরিবেশ মন্ত্রী শাহাবুদ্দিনরে। ইউজিসির প্রস্তাব করা নীতিমালা প্রত্যাখ্যান করিয়া মানববন্ধন করছইন সিলেট কৃষি ভার্সিটির মাস্টার অকলে। জুড়ী উপজেলা স্কাউটর উদ্যোগে পালন করা অইছে গাছর চেরা রুয়ার কর্মসূচি। অত সময় হুনছিলা শিরোনাম, অখন হুনুক্কা বিস্তারিত। চীনরে বাদ দিয়া শেষ পর্যন্ত Asian development bank, এডিবির টেকায় সিলেট ঢাকা চাইর লাইনর সড়কর কাম করার সিদ্ধান্ত অইছে। সড়ক পরিবহন আর মহাসড়ক বিভাগে ই কথা জানাইছইন। এডিবির কান্ট্রি ডাইরেক্টর মনমোহন পারকাশে বুধবার সচিবালয়ে সড়ক পরিবহন আর সেতুমন্ত্রী উবায়দুল কাদেরর লগে বৈঠক করইন। অউ বৈঠক পরে ই সিদ্ধান্তর কথা জানানি অয়। চাইর লাইনর লগে হুরু গাড়ি চলার লাগি আরো দুই লাইনও করা অইবো করিয়া জানানি অয়। সিলেট ঢাকা মহাসড়কো চাইর লাইন করার লাগি পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেনে বউত দিন থাকি চেষ্টা কররা। ইবার তান চেষ্টা সফল অইযিবো করিয়া মাইনষে মনো কররা। নানান জাতর কর্মসূচি পালন করিয়া মনো করা অইছে সাবেক অর্থ ও পরিকল্পনা মন্ত্রী সাইফুর রহমানরে। বৃহস্পতিবার দশম মৃত্যুবার্ষিকীর দিন কবরো ফুল দেওয়া, মিলাদ, দোয়া আর আলোচনা সভা করইন বিএনপির নেতাকর্মী অকলে। মৃত্যুবার্ষিকী উপলক্ষে বৃহস্পতিবার বিয়ানে মৌলভীবাজারো সাইফুর রহমানর কবরো ফুল দিয়া সম্মান জানাইন সিলেট জেলা মহানগরর বিএনপি আর সাইফুর রহমান স্মৃতি সংসদর নেতাকর্মী অকলে। বাদ জোহর বন্দরবাজার কেন্দ্রীয় মসজিদো মিলাদ পড়াইন সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরীয়ে। বাদ আসর দরগা মসজিদো জেলা আর মহানগর বিএনপিয়ে পড়াইন মিলাদ। ই মিলাদো উপস্থিত আছলা খালেদা জিয়ার উপদেষ্টা ডক্টর এনামুল হক চৌধুরী, জেলা বিএনপির সভাপতি আবুল কাহের শামীম, ভারপ্রাপ্ত সাধারণ সম্পাদক মাহবুবুর রব ফয়সল, মহানগর বিএনপির সভাপতি নাসিম হুসাইন সহ আরো বউত নেতাকর্মী। ইবায়দি বৃহস্পতিবার বিয়ালে রিকাইবাজারর কাজী নজরুল অডিটোরিয়ামো আলোচনা সভার আয়োজন করে সাইফুর রহমান স্মৃতি সংসদে। অউ সংগঠনর সভাপতি সিটি মেয়র আরিফুল হক চৌধুরীর সভাপতিত্বে আলোচনা সভাত প্রধান অতিথি আছলা ঢাকা ভার্সিটির আইন বিভাগর শিক্ষক ডক্টর আসিফ নজরুল। সভাত বক্তা অকলে কইছইন, সাইফুর রহমান আছলা সিলেটর উন্নয়নর লাগি পাগল। যে সময় যে সুযোগ পাইছইন, অউ সময় তাইন সিলেটর উন্নয়ন করছইন। তাইন যে উন্নয়ন করছইন, সিলেট আর কেউ ইলা উন্নয়ন করতে পারছইন না। অতার লাগি সিলেটর মাইনষে তানরে হারা জীবন মনো রাখবো। সভাত খালেদা জিয়ার উপদেষ্টা এম এ হকেও অতিথি হিসাবে বক্তব্য রাখছইন। সিলেটর ফেঞ্চুগঞ্জো একই ক্লাসর এক ছাত্রয় কিল খাইয়া আরেক ছাত্র মরি গেছইন। মরি যাওয়া মাজেদ আহমদ উপজেলার কাশিম আলী সরকারি মডেল হাই স্কুলর ক্লাস 8-র ছাত্র। ই ঘটনার লাগি পুলিশে কিল মাররা ছাত্র সাইফুল ইসলামরে ধরিয়া থানাত নিছে গিয়া। বৃহস্পতিবার বেইল 1টার দিকে ক্লাসর পয়লা লাইনর বেঞ্চো বওয়া লইয়া দরবার শুরু অয় সাইফুল আর মাজেদে। আখতা করি সাইফুলে বেদাগে কিল মারিয়া দেইন মাজেদর গর্দনাত আর মাথাত। দুখ পাইয়া লগে লগে মাটিত পড়ি যাইন মাজেদ। ফেঞ্চুগঞ্জ হাসপাতালো লইয়া যাওয়া অইলে ডাক্তারে কইন তাইন আর নাই। পুলিশে মাজেদর লাশ উদ্ধার করিয়া পোস্টমর্টমর লাগি উসমানী হাসপাতালর মর্গত পাঠাইছে। স্বেচ্ছাসেবক লীগর কেন্দ্রীয় সাধারণ সম্পাদক পঙ্কজ দেবনাথরে লইয়া ফেসবুকো ভিডিও আর ছবি দিয়া নানান জাতর বদনাম করার অভিযোগে সিলেট কোতোয়ালি থানাত জিডি অইছে। বৃহস্পতিবার বিয়ালে জেলা স্বেচ্ছাসেবক লীগর সাধারণ সম্পাদক জালালউদ্দিন কয়েসে ই জিডি করছইন। জিডিত কওয়া অইছে, সাকিব লুকমান আর আলম শুভ নামের দুই আইডি থাকি পঙ্কজ দেবনাথরে লইয়া মিছা ভিডিও আর ছবি দেওয়া অর। ইতা ঘটনার লাগি পঙ্কজ দেবনাথর কুনু জাতর সম্পর্ক নাই। ফেসবুকো তারার ইতা আকামর লাগি স্বেচ্ছাসেবক লীগর নেতাকর্মী অকলে মনর মাঝে খুব দুখ পাইছইন। বদনাম করা অউ দুইজনরে তুকাইয়া বার করিয়া শাস্তি দেওয়ার দাবি জানানি অইছে। জিডি করার সময় জালালউদ্দিন কয়েস ছাড়াও উপস্থিত আছলা স্বেচ্ছাসেবক লীগর কেন্দ্রীয় সাংগঠনিক সম্পাদক সুব্রত পুরকায়স্থ, জেলা শাখার সভাপতি আফসর আজিজ, মহানগর সভাপতি আফতাব হোসেন খান আর সাধারণ সম্পাদক দেবাংশু দাস মিঠু। সিলেটর ফেঞ্চুগঞ্জর এক পুলো বাঁশ দিয়া রেল লাইনর স্লিপার আটকাইয়া রাখা অইছে। ঢাকা চিটাগাং থাকি যত ট্রেন সিলেট আয়, হকল ট্রেনউ অউ পুলর উপরে দিয়া আইতে অয়। অউ কারণে পুলর উপরে লাইন ঠিক না করলে যেছা সময় অ্যাক্সিডেন্ট অইতো পারে করিয়া কইরা এলাকার মাইনষে। লাইনর নাটবল্টু খুলিয়া নেওয়ায় হর হামেশাউ সিলেটর বিভিন্ন জাগাত ট্রেইনর ডাব্বা লাইন আউট অওয়ার ঘটনা ঘটের। ফেঞ্চুগঞ্জর উত্তর কুশিয়ারা ইউনিয়নর সেনর বাজার আর খিলপাড়ার মাঝখানো সুঙ্গাম মুড়ি এলাকাত এক রেল সেতুর অবস্থা খুব বেহাল। রেল লাইনর স্লিপার বাঁশ দিয়া বান্ধিয়া আটকাইয়া রাখা অইছে। বউত স্লিপারও ফসি গেছে। জলদি জলদি ই লাইনো কাম না করাইলে যেছা সময়নু অ্যাক্সিডেন্ট অইতো পারে করিয়া কইরা এলাকার মাইনষে। মডেল মসজিদ জুড়ি উপজেলা কমপ্লেক্সর ভিতরে অওয়ার লাগি স্মারকলিপি আর গণস্বাক্ষর কাগজ দেওয়া অইছে পরিবেশ, বন আর জলবায়ু পরিবর্তন মন্ত্রী শাহাবুদ্দিন এমপির কাছে। বুধবার জুড়ি উপজেলার আওয়ামী লীগ নেতা অকল আর এলাকার গণ্যমান্য মানুষ অকল মিলিয়া যাইন মন্ত্রীর কাছে। ই সময় তারা মন্ত্রীরে বুঝাইয়া কইন, মডেল মসজিদ উপজেলা কমপ্লেক্সর ভিতরে অইলে কিতা সুবিধা অইবো। এর বাদে তারা মন্ত্রীর কাছে স্মারকলিপি দেইন। গত কয়দিন থাকি ই দাবি লইয়া জুড়িত নানান জাতর আন্দোলন অর। ডিসিও মসজিদর লাগি জাগা দুখান দেখিয়া আইছইন। শিক্ষক দিবসো সিলেট কৃষি বিশ্ববিদ্যালয়র মাস্টার অকলে পাবলিক ভার্সিটির মাস্টার নিয়োগ আর প্রমোশন লইয়া ইউজিসির প্রস্তাবিত অভিন্ন নীতিমালা প্রত্যাখ্যান করিয়া মানববন্ধন করছইন। বৃহস্পতিবার মাদানে বঙ্গবন্ধু চত্বর থাকি বৈশাখী চত্বর পর্যন্ত ই মানববন্ধন করইন ভার্সিটির শিক্ষক সমিতিয়ে। মানববন্ধনে শিক্ষক নেতা অকলে কইছইন, ই নীতিমালা একপেশে, বিভ্রান্তিকর আর অসঙ্গতিপূর্ণ। ভার্সিটির কুনু শিক্ষক প্রতিনিধিরে লগে না রাখিয়া ইউজিসিয়ে ই নীতিমালা করিলাইছইন করিয়াও অভিযোগ করছইন মাস্টার অকলে। তারা আরও কইছইন, ই নীতিমালা অইলে শিক্ষার মান উন্নয়নরে গলাত টিপা মারিয়া মারিলাওয়া অইবো। ভার্সিটির অভিজ্ঞ মাস্টার অকলরে লইয়া একটা কমিটি করিয়া নয়া নীতিমালা করার দাবি জানাইছইন তারা। মানববন্ধনো বক্তৃতা করছইন সিলেট কৃষি ভার্সিটি শিক্ষক সমিতির সভাপতি ডক্টর মোহাম্মদ নূর হোসেন মিয়া, সাধারণ সম্পাদক প্রফেসর ডক্টর যতীন্দ্রনাথ অধিকারী, গণতান্ত্রিক শিক্ষক পরিষদর সভাপতি doctor Mithu Chowdhury, professor doctor Abdul Based, professor doctor Mrityunjay কুণ্ড ও professor doctor A F M Saiful ইসলাম সহ আরও বহুতে। মৌলভীবাজারর জুড়ি উপজেলার স্কাউটর উদ্যোগে সমাজ উন্নয়ন ক্যাম্প আর গাছর চেরা রুয়া কর্মসূচি পালন করা অইছে। ই উপলক্ষে বুধবার এক অনুষ্ঠান অইছে। অনুষ্ঠানো প্রধান অতিথি আছলা পরিবেশ, বন আর জলবায়ু পরিবর্তন মন্ত্রী মোহাম্মদ শাহাবুদ্দিন এমপি। অনুষ্ঠানো বিশেষ অতিথি আছলা মৌলভীবাজারর ডিসি নাজিয়া শিরিন, এসপি মোহাম্মদ ফারুক আহমদ, এক্সটেনশন স্কাউটিংর জাতীয় কমিশনার নাজমুল হক নাজু, মৌলভীবাজার জেলা আওয়ামী লীগর সাধারণ সম্পাদক মিসবাউর রহমান, স্কাউট সিলেটর অঞ্চলর সাধারণ সম্পাদক মুহিদুল ইসলাম মুমিদ আর সিলেট বিভাগর স্কাউটর কোষাধ্যক্ষ স ব ম দানিয়াল। অত সময় হুনছিলা বাংলা ভিউ রাইতকুর খবর। আগামীকাইল হিরবার নয়া খবর লইয়া আইমু আপনারার সামনে। আমরার খবর রুজ দেখবার লাগি বাংলা ভিউ টিভির YouTube channel subscribe আর ফেসবুক পেজো লাইক দিবা। লগে থাকার লাগি ধন্যবাদ।